คันคิดว่าอยากกินนี่ก็ต้องได้กินเด้พี่น้อง เมียข่อยมันสิเป็นแบบนี้ล่ะครับ สวัสดีครับ พ้อกันกับอ้ายอ้วนต้วนแชนแนลครับ มื้อนี้พาแชมป์นักกินระดับ อบต. ออกมาหากินข้าวนอกบ้านอีกคือเก่าล่ะพี่น้อง แต่ว่าร้านนี้ก็คือร้านประจำล่ะพี่น้อง มาฮอดยามใดก็ต้องบอกว่าเอาเหมือนเดิมว่าซั่น คันเหมือนเดิมนี่ฮู้เลยครับ เพราะว่ามาร้านนี้ยามใดก็กินแต่เมนูนี้น่ะนะพี่น้อง ที่มากินเมนูนี้ก็บ่แม่นหยังเด้พี่น้อง บ่แม่นว่าเมนูอื่นของร้านเขาบ่แซ่บเด้ แต่ว่าลองกินเมนูนี้แล้วมันแซ่บจังซี้นะ ก็เลยบ่อยากเปลี่ยนว่าสิเอาเมนูอื่น บ่ว่าแต่ข่อยล่ะ เมียข่อยก็ติดใจคือกันพี่น้อง มาทีแรกก็บ่กินนำข่อยเด้ บอกว่าไม่เอาหรอก เกาเหลาข้าวเปล่าไม่ชอบ ไม่ชอบกินก๋วยเตี๋ยวว่าซั่น พอละลองส่ำนั้นล่ะพี่น้อง ติดใจบัดนี้ ข่อยสั่งมาทีแรกก็ขอซิมเด้ ชิมหน่อยสิ อร่อยไหมว่าซั่น พอละซิมส่ำนั้นล่ะพี่น้อง ติดใจเลยบัดนี้ มายามใดก็สั่งคือกัน เอาเหมือนเดิมเฒ่า คือเก่านั่นล่ะ เอาคือกัน คือกัน คือกันว่าซั่น โอ้ย บัดนี้ก็เลยกลายเป็นเมนูที่ว่าเมนูประจำ เป็นเมนูโปรดไปเลย มายามใดเนี่ยก็กินแต่เมนูนี่ล่ะ ข่อยบอกเลยว่าสุดยอดนะพี่น้อง ผู้ใดอยู่น้ำโสมก็มาลองซิมเบิ่งได้เด้อพี่น้องเด้อ เกาเหลาทะเล เกาเหลาทะเลต้มยำ มายามใดก็เลยต้องกลายเป็นร้านประจำพี่น้อง เพราะว่าจอดรถปุ๊บนี่ก็สะดวกสบายครับ ข้างๆ ร้านไพบูลย์การไฟฟ้านี่ล่ะ พุ้นน่ะ อุ้ย โฆษณาให้พร้อม โอ้ คือแซ่บคักแซ่บแน่เนาะ หลับตามุยๆ เลย เมียข่อยถืกใจปานหยัง คันว่าอีหยังที่มันชอบมันมักนี่ มันสิกินเป็นตาแซ่บตาแซ่บพุ้นน่ะ ปุ้ย แต่ว่าคันว่าบ่มักกินเกาเหลา บ่มักกินก๋วยเตี๋ยวเด้พี่น้อง แต่ว่าข้าวเนี่ยมันกินบ่เบิดจักเทื่อพี่น้อง มาบัดนี้ที่ข่อยแน่บัดนี้ เคยกินร้านใดแล้วมันแซ่บก็บ่พากันอยากเปลี่ยนร้านดอกพี่น้องนะ เพราะว่าร้านใดแซ่บก็คือร้านนั่นล่ะพี่น้อง ก็ได้มีข้าวมันไก่กับข้าวขาหมูแม่มาลัยอีกร้านหนึ่งเด้อ ที่แซ่บเด้อพี่น้องเด้อ ผู้ใดอยู่แถวน้ำโสมหรือผ่านไปผ่านมาอำเภอน้ำโสม ลองแวะซิมเบิ่งครับ แซ่บบ่แซ่บก็ได้เนาะ คันสิว่าแซ่บแต่ข่อยก็บ่แม่นนะ คนบักอย่างหลายนะ ข้อยก็เบิ่งว่าร้านใดคนหลายแสดงว่าร้านนั้นล่ะแซ่บซั่นดอก พอได้มากินแล้วก็ ก็แม่นอีหลีตัวล่ะซั่นดอก แต่ว่าเมนูนี่หน่อยข่อยกินยามใดข่อยก็บ่เบื่อเด้พี่น้อง แต่ว่าข่อยมักแฮงก็คือเกาเหลานี่ล่ะ เกาเหลาบ่ว่าสิเป็นเกาเหลาขาหมู ข้าวเปล่า เกาเหลานี่ล่ะ ต้มยำทะเล โอ้ย ข่อยบอกเลยว่า นี่ล่ะเมนูที่หนึ่งในใจเลยพุ้นแหล้ว แม่นบ่แม่นดอก เมียข่อยว่าบ่ว่าสิกินหยังก็เป็นของมักของชอบไปเบิดนั่นล่ะ กินหยังก็กินเป็นตาแซ่บโพดว่าซั่น เมียข่อยว่า พุ้นน่ะ ให้ถ่ายรูปก็กลืนน้ำลายเอือกๆ นำพุ้นเด้ บ่แม่นธรรมดาเด้ ตากล้องข่อย ตากล้องข่อยว่าแม่นผู้ใดดอก ก็เมียข่อยนี่ล่ะ เอา เสร็จหรือยัง หิว หิว ว่าซั่น หิวแล้ว เห็นข่อยกินนะ ข่อยก็ดึงเข่งเด้ ซ่าๆ เฮ็ดแบบซ่าๆ นะ ก็กินอ้างเมียอ้างหยังไปนำนะ เมียก็อยากกินเด้ ฟ้าวเป็นหยัง โอ้ย ข่อยถ่ายตั้ง 2 นาที ว่าซั่น เมียว่า เมียข่อยว่าสรุปผู้ใดพาไผมากินกันแน่ ว่าซั่น จะคือว่าเจ้าพาข่อยมากินข้าว ข่อยคือได้มานั่งถ่ายให้เจ้า เจ้าคือนั่งกินเอากินเอาแท้ ว่าซั่น โอ้ย เทิงจ่มเทิงอันนี้เนาะพี่น้องเอ้ย เมียข่อยมันอยากข้าวแฮง ข่อยก็แจ้งมันนี่ล่ะพี่น้อง ให้มันถ่ายให้ เอา 2 นาทีเด้อเฒ่าเด้อ ซั่นดอก ถ่าย 3 นาทีแฮ่งดี ว่าซั่น ปกตินี่ความคิดเห็นนี่บ่ตรงกันจักเทื่อพี่น้อง ว่าแต่ข่อยอยากกินร้านนั้นร้านนี้นี่ เมียข่อยสิบ่อยากกินตามที่ข่อยจะต้องการที่ว่าอยากกินเด้พี่น้อง ก็มีนี่ล่ะ ก็คือเกาเหลาข้าวเปล่านี่ล่ะพี่น้อง ที่มันอยากกินนำข่อย ข่อยละงึดหลาย มันมีเมนูนี้แหละที่เมียข่อยกินนำ โอ้ แต่ว่าก็สั่งคนละถ้วยเด้พี่น้อง เกาเหลาก็คนละถ้วย ข้าวเปล่าก็คนละถ้วยเด้ บ่แม่นว่าเกาเหลาถ้วยเดียวกันแล้วก็ข้าวเปล่าคนละถ้วย บ่แม่นเด้ ข้าวเปล่าถ้วยหนึ่ง เกาเหลาถ้วยหนึ่ง คนละอย่างเลย ข่อยก็ทำท่ากินซ่าๆ เด้พี่น้อง เมียข่อยมันก็เทิงถ่ายเทิงเขี่ยวข่อย ฟ้าวแน่เปียง คนหิว ว่าซั่น ก็สิสมกับมันหิวอีหลีพี่น้อง เบิ่งเอาโลด ตัดภาพมาอีกเที่ยวหนึ่ง เหลือแต่ลูกชิ้นกับกุ้งตัวหนึ่ง โอ้ ข่อยละงึดหลาย พุ้นน่ะ ปะโธ่ แต่ว่าข้าวก็ยังอยู่คือเก่านั่นล่ะเฒ่า ว่าซั่น เอาไปกินหน่อย ว่าซั่น บ่ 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 ข่อยอิ่มแล้ว ว่าซั่น ของข่อยก็แปนถ้วยคือกันพุ้นน่ะ ปะโธ่ แชมป์นักกินระดับ อบต. คักอีหลี เมียข่อยจ๊าบอีหลี